สบายดี สวัสดีทุกคนเนาะ FC ภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องอาติวสัญญา มื้อนี้เฮาก็เฮ็ดกินเนาะ คั่วไก่พี่น้อง กำลังสิลวกซี้นไก่ ได้กิน จักเฮ็ดแนวใดซะ เฮ็ดเด้อ บ่มีผักหยังผักขิง เฮ็ดลาบก็บ่มี เอาเฮ็ดลาบเนาะพี่น้องเนาะ สิอันนั้นก็สิซอยจังหน่อย เอาลวกก่อน ลวกให้มันสุก มาเลย ไปเลย ตูดมันปิ้ง อร่อย ครับ ครับ ครับพี่น้อง จักหน่อยถ้าส่ำนี้ก่อนเนาะ คลิปเฮาปิดก่อน ติดตามตอนต่อไป แต่บ่อนเฮาพักลาบอยู่นั่นเนาะ ฮอดขั้นตอนที่เฮ็ดลาบแล้วเนาะ เฮ็ดลาบไก่พี่น้องเอ้ย แซ่บ กินบ่เจ้า คือเวลาน้ำท่วมแล้วแห้งนะ อยู่แถวเฮือนนั่นน่ะ จนเพียงเอิกเพียงแอว จักเฮือนหมู่ โอ้โห คือว่าแล้ว เขื่อน เขาปล่อยเขื่อนเมืองนองเด้ สูงในไสเวลา มันบ่ได้สูง เวลาต่ำๆ ข้อนี้เฮ็ดสิพักนะ เพิ่นว่าสิพัก เบิ่งไป เอาหัวบ่ ดูว่าเอาผักสิเอาไปซื้อผัก ไปถามอยู่หั่นเขาเจ๊แขก ฮะ ถามอยู่หั่นเจ๊แขก ผักหอมบัว เมื่อยบ่ เออ หัวมันมีอยู่ เมื่อยก็พักผ่อน กดหยุดก่อน เอาซอยเบิดอีกครับ เดี๋ยว เล่นนะลูก อย่าเล่น อย่าเล่น ก็มีแฮงเบาเลย เดี๋ยวมันก็ผิดกันนะ ให้ว่าหยอกกัน ฝนตกหนักๆ อย่าเล่นนะ นางอย่าเล่นนะ มันล้มมานะเจ้านะ เจ้าอย่าเล่นนะ มันล้มเจ้านะ ให้ นางอย่าบอกไอ้ล้มหันจ้อยหัน ปิดบ่กล้อง ปิดบ่ อ่ะ แล้วก็ปิดไว้ อะไรอ่ะ อ๋อ ขั้นตอนนี้มันจะว่าเฮาซอยผัก เฮาสิปรุง แซ่บแน่นอนพี่น้องเอ้ย มาไปไกลๆ มาไปไกลๆ เลย ซิมเบิ่ง ซิมเบิ่ง เอาหั่นแหละ บ่ ซิมเบิ่ง ซิมเบิ่ง อ่ะ ฮะ มันหยัง พอดีบ่ มันส้ม ฮะ มันส้ม มันส้ม ส้มหยัง บ่ได้ให้ส้ม บ่ส้ม ใส่ปลาแดกด้วยเฮีย ใส่แล้ว เด้ข้าวต้มมา ต้ม ใส่บ่ข้าวต้ม เออ ใส่มา แกะ อ๋อ ใส่หลายมันสิเค็มนะพี่น้อง พอดี พอดีแซ่บ เผ็ดน้อยเดียวเนาะ จัดเผ็ด ใส่ข้าวคั่วเพิ่มเผ็ดนิดนึง ข้าวคั่วด้วยใช่ กระปุกข้าวคั่วมื้อเช้านี้คือเฮ็ดอยู่ดีวะ ฮะ กระปุกข้าวคั่ว เออ นี่นะ ไปเอาอยู่ข้าวคั่วไม่เท่า นั่นละ แล้วเอาข้าวคั่วไปอยู่ครับ แซ่บ แซ่บพี่น้อง ลาบไก่ ลาบไก่พี่น้องเอ้ย แซ่บ แซ่บมากเลย บ่แซ่บบ่ต้องแซ่บแล้วงานนี่พี่น้อง กินลาบไก่สุดยอดแล้วเนาะ เป็นในกล่องมันคือสีแดง ฮะ บ่แดงหรอก พอดี ลองเบิ่ง กินได้ไหม ครับบ่ พอดีเนี่ย จางเกลือบ่ หรือว่าเป็นนัว มันเผ็ด ฮะ มันเผ็ด บ่เผ็ดเนาะ เผ็ดใส่เป็นนัวอีก ลองเบิ่งบัดนี้ ใส่ข้าวคั่วนะ มันต่างแล้วบัดนี้ ใส่หลายๆ ลูก ซิมหลายๆ ลูก คักบ่บัดนี้ ฮะ นี้เฮาก็ใส่ผักพี่น้อง ใส่ผัก ถือว่ารอบนี้ถือว่าสุดท้ายเนาะ ใส่ผักเลยถือว่าแล้วแล้วเด้อพี่น้อง ใส่ผักหอม โอ้ ยอดเลย หอมฉุยเลยพี่น้อง สุดยอด สุดยอดมาก แซ่บหลาย แซ่บหลาย แต่ว่าเฮาบ่ได้กินดอกเนาะ ใส่ กิน ฮะ เฮาซิมเนาะ เป็นคนกินนะ คักบ่ พอดีบ่ ได้บ่ แซ่บ แต่มันอยากเค็ม เอา ขนาดใส่น้อยเดียวเด้อ แต่แซ่บเนาะ ใช้ยังก่อน เผ็ดแล้วใส่น้ำเลย ใส่น้ำแซ่บ มันแซ่บแฮง โอ้ย แบ้ แม่หม้ออันนี้เกาะไม่ใส่บ่ แบ้ลงทาง นี่เกาะ อันบ่ฟังนี่ก็ได้ จริงๆเนาะ โอเค จะวางไว้นะ วางไว้นะ โอ้ ฟ้านี่แหละ มีแต่กวกเอา มีแต่ลาบนี่เกาะ อ่ะ ตัวนี้มันหนัก มันมีหนัก เอาบัดนี้หาลองเบิ่ง ซิมเบิ่งบัดนี้ เฮ้ย ยังไงเอาซิมอยู่บัดนี้ มีคนซิม แซ่บ น่า โอ้ สุดยอด สุดยอด พี่น้อง มา สิซิมเบิ่งเนาะ พี่น้องเนาะ แซ่บแฮง สุดยอด สุดยอด เร่ง พอบัดนี้ ปิดรถ น้อง ขั้นตอนนี้แม่นว่าเฮากินข้าวเนาะ ขั้นตอนกินข้าว เด้อ กินข้าวบัดนี้นะ มา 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 ลาบเป็ดพี่น้อง โต๊ะ ลาบไก่ ลาบไก่ ต้มไก่นี่ แซ่บๆ พี่น้องเอ้ย มาฮอดนี่ถือว่าแล้วเนาะ อิ่มเบิดแล้วเนาะพี่น้องเนาะ เฮาสิปิดคลิปบัดนี้เนาะ ก่อนอื่นก็ฝากทางเอฟซีทุกคนเนาะ ขอกดไลค์กดแชร์กดติดตามหน่อยเด้อ ทางช่องยูทูบอาตือแชนแนลพี่น้องเอ้ย เอา ขอขอบใจ ไป